행선 아짜방을 축조하고 지금 13일째 불이 타고 있습니다. 첨언지는 그 아짜방에도 굴뚝을 하나 정도 만들면 되지 않겠는가 이렇게 생각을 했는데 한 3개 정도는 만들어야 되겠습니다. 그 만드는 방법은 배연되는 그 높이의 그 층을 두 가지고 한 60cm 간격으로 한 3단으로 나눠야 될 것 같습니다. 왜 그러냐면은 고래 속에 그 장작에 불이 붙었을 때 초기에는 아주 미세하게 불이 타지만은 어느 중간 정도에는 굉장히 많은 양의 불이 타게 됩니다. 그리고 마지막에는 또 장작이 이제 없어짐으로써 그 타는 양이 적어질 때 또 배연되는 그런 배연의 속도라든지 배연의 양이 다르기 때문에 그걸 조정해야만 그 장작도 오래 타고 방도 일정한 온도로서 유지되겠다 이렇게 생각됩니다. 그래서 첨언지는 불을 붙였을 때 가장 상단에 나오는 이 굴뚝을 열었을 때는 배연의 양이 많기 때문에 그 아짜방 고래 속에 넣는 장작의 불이 많이 탑니다. 강하게 탑니다. 강하게 타면은 그만큼 장작 타는 그 소모량이 많기 때문에 방은 따숩게 되겠지만은 장작이 빨리 타겠죠. 그래서 첨언지 불을 붙일 때는 가장 높은 곳으로 배연되는 이곳으로 그 연기를 배출시켰다가 이제 아짜방 고래 속에 장작이 불이 완전히 붙었을 때는 이것을 제가 막았습니다. 막으니까 그 다음에 60cm 낮은 그 굴뚝으로 이렇게 배연이 됩니다. 이렇게 안 하고 이곳으로만 계속 배연을 시킨다면은 장작 타는 그 시간이 길게 안 갈 것입니다. 길이 한 보름 정도 가겠는데 빨리 타는 이 배연의 그 높이를 막아버리고 그 아래층 60cm 아래층으로 연기 나오는 것을 이렇게 하니까 이곳으로도 연기가 많이 나오기 때문에 조금 막았습니다. 이렇게 이 정도의 그 배연 속도 같으면은 그동안 이 아짜방 고래 속에 넣어둔 그 장작 양만 하더라도 한 달 이상은 그 불이 꺼지지 않고 타게 될 것입니다.